안녕, 일진 보일러 벽난로야. 오늘은 연기가 나오지 않는 화목난로를 소개할게. 매장에 오시는 손님들 중 거꾸로 난로를 많이 찾아주시는데 거꾸로 난로만 연기가 바깥으로 나오지 않을 거라고 많이 생각하시더라고. 사실은 연도가 잘 설치되어 있고 불이 타고 있을 때 문을 확 열지만 않는다면 난로에서 연기가 나오지 않는 게 정상이야. 문을 열어두고 있어도 연기가 전혀 나오지 않지? 위쪽에 문을 열어도 연기가 나오지 않아. 지금 보여주는 옥타브 난로는 화실 앞에서 나무를 투입하는 식어번 연소와 위에서 투입하는 로켓 스토브 연소로 두 가지 연소 방식으로 사용할 수 있어. 더 많은 난로가 보고 싶다면 일진 보일러 벽난로를 검색해줘.